ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. టుడే నేను మీతో ఒక చిన్న చిట్కా షేర్ చేయబోతున్నాను. అదేంటంటే కరక్కాయ. ఇది తెలియకపోవచ్చు. సైంటిఫిక్ నేమ్ వచ్చేసి టర్మినేరియా చెబులా. థ్రోట్ ఇన్ఫెక్షన్స్కి కానీ, గొంతులో ఒక గరగరకి కానీ ఇంజెక్షన్స్ కానీ వాడుతూ ఉంటారు. దానికంటే ఈ కరక్కాయ పొడిని వాడడం వల్ల తొందరగా రిలీఫ్ ఉంటుంది. అంతేకాకుండా వెయిట్ లాస్కి కానీ, స్టమక్ పెయిన్ కరక్కాయని పొడిని తీసుకున్నట్లయితే ఇన్స్టెంట్గా రిలీఫ్ ఉంటుంది. కానీ చాలా హెల్ప్ అవుతుంది. అంతేకాకుండా ఈ రోజుల్లో మోషన్స్ ఫ్రీ ఉండకపోవడం చాలామందికి సమస్యగా మారింది. ఇది వాడడం వల్ల అలాంటి సమస్య ఉండదు. ఇలా పొడి చేసి ట్యూమర్స్ ఉన్న చోట కానీ, స్కిన్ డిసీజెస్ కానీ అప్లై చేసినట్లయితే అవి తొందరగా నయమైపోతాయి. అంతేకాకుండా అది ఒక న్యాచురల్ మెడిసిన్ కూడా చెప్పవచ్చు. అంతేకాకుండా బయట చాలా తక్కువ ప్రైస్లోనే దొరుకుతాయి. ఈ కరక్కాయ గురించిన విషయాలు తెలియకపోవచ్చు. కాకపోతే ఒక్కసారి డైజెషన్లో కానీ, పైల్స్ డిసీజ్ ఉన్న వాళ్ళకి కానీ చాలా యూజ్ అవుతుంది. ట్రై చేసి చూడండి, రిజల్ట్ మీకే తెలుస్తుంది. మరో కొత్త రెసిపీతో మళ్ళీ కలుద్దాం.